ยกแผ่อิทธิฤทธิ์แก่กูโดยตรง สู่หน้าพิภพ กูจะปราบทั่วพื้นแผ่นดิน ตัวกูดั่งองค์อมรินทร์ผู้รามิตร องค์พรหมาศ องค์ไพรวาส องค์อมรวาส ผูกวิศวัยพวกล่อหากำจร เห็นนารายณ์จักรวาล ตัวกูชื่อหนุมานแผลงฤทธิ์ Yattha vatthu svāha om hariyaṃ om hanumanāya isa buddho hanumāya yattha mā āyuvabbhavā ahaṃ buddhāya na saṅkhataṃ idhasati susīsusaṃ arahaṃ bhagavato bhagavā susīsusaṃ buddhasaṃ vibhū vibhāvāsu vibhū viriyaṃ taṃ svāha uddhaṃ hare ca karamatha kilimini kuruṃ kurucere medhe kuru modho อย่าไปอยากฟังเด้อ ผู้มีสิทธิ์ใจยาติยาอันบริสุทธิ์อิติยานัง ปัตตยาตาโยวาโนมนังกายาติสนา รัตยาตาโยวานังกายาติสารา ขอท่านทั้งหลายยาตาสัตตายาเตโนนภาวรัตหาคุณปรัตโนกายอิติอิติวัง ปัตตยานังกายาติสา ปัตตยาตาสัตตายาเตโยวานังมนังกายาติโยวานังสัตตาติ รัตยาตาระยะโตสาโตระยะติสุนากายาปุระจตาสัพพะปุระยะติโสมันตังนะกายาเตโจนานะกายาปิติยานังเอกยาโตสาปุระปุระยะเป็นเราปุระตาสาตายิ ปัตติยาตันนังกายาโกยสังมิตังอาริดังดังแก้วสารวัตถุอิติดังสัพพะรัตนะอิติ ดังดวงแก้วทั้งอิติยาวานังเหตุมงคลจักรวาลนาติยังปิติยาวัง Na devā desanahariyā na buddho romatavānti Sakkha rūmantena sahassirūmantaṃ atvānaṃ paṭipadā samuddayantaṃ ekāro ombanta ombasinaṃ mantā variyaṃ horasaṃ passavat assavat nissavat mantaṃ na paccusanti. Te ombasī imasmiṃ kāye kesā lomā nakhā dantā taco samadhayaṃ ekāro sosārasahasse lomantaṃ viya viruḷhanaṃ venitasabhāro mantaṃ abhinikkānaṃ yakhevā sabhākāro yakkhākhevā mahiddhikāraṃ etammaṃ amarindassa แสงพระแม่ธรณีสิไหวหวั่นพระสังฆ์เจ้า พระแม่ธรณีสิ่งศักดิ์สิทธิ์ในสากลอบุญ จงเป็นพยาน ปัตติโยวัตเตยานาคาราโยวัตตารยาปะโหระนังเรวัง ทิฏฐิโยวัตนังคาราโยโยวารยาปุรันเตติกาตาโมติยานังคาราโย เป็นผู้ผู้เฒ่าทั้งหลาย ทั้งพระอิศวรราชเทวดาในสาก